ไหว้สาในปารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน FM 104.50 เมกะเฮิรตซ์ วัดฝายหินนั้นเป๋นของปี้น้องต้านผู้ฟังทุกท่านเป๋นเจ้าของเน่อ ตี้เฮาจะต้องได้จ้วยกั๋นทะนุบำรุงต๋ามก๋ำลัง ปี้น้องต้านผู้ฟังตังหลาย ต้านบ่ต้องมาตี้วัดฝายหินก็ได้ ไปตี้ธนาคารไหนก็ได้ ไปบอกหื้อเปิ้นว่าขอโอนสตางค์หื้อกำเต๊อะ เพื่อจะทะนุบำรุงสถานี หมายเลขบัญชีของสถานีวิทยุวัดฝายหิน FM 104.50 เมกะเฮิรตซ์ ธนาคารกสิกรไทย สาขาถนนสุเทพ 471-2-274-927 ก็ต๋ามก๋ำลังเน่อ ปี้น้องต้านผู้ฟัง เนื่องจากว่าสถานีต้องได้มีก๋านทะนุบำรุงอยู่ตลอดเวลา ก้าน้ำก้าไฟก้าอะหยังสะปะ ก็ต้องขอฝากกับปี้น้องต้านผู้ฟังคนฟังตังหลาย ได้จ้วยกั๋นต๋ามก๋ำลังของใผของมัน วันนี้ก็มาปบปะปี้น้องต้านผู้ฟัง ดูเหมือนจะเป๋นศุกร์แรก หรือว่าศุกร์ตี้สอง จ๋ำบ่ได้ ขี้ลืมนะ ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี ได้หาเวลาหื้อ ตี้จริงมันเป๋นเวลาของคนอื่นเหมือนกั๋นนะ แต่เฮายืมมาใจ๊ เป๋นเวลาตั้งแต่เวลาเนี้ยไปจ๋นเถิง 5 ทุ่ม ก็มาปบมาปะ จะได้นำเอาสาระสะปะร้อยอันปันเรื่องมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง ดำเนินรายก๋านโดยเก้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันศุกร์ ตั้งแต่เวลาเนี้ยไปจ๋นเถิง 5 ทุ่ม ปกติมันก็ 4 ทุ่มเถิง 5 ทุ่ม ชั่วโมงนึ่ง แต่วันนี้นั้นรายก๋านตะกี้เปิ้นจบก่อนเวลา หรือว่าเวลาเปิ้นมีตะอั้นน่ะหมู่ เฮาก็เลยเข้ามาได้จังหวะ ก็เป๋นจังหวะตี้ขะโยมเก่าได้มีโอกาสมาไหว้สา มาอู้เป๋นกู้เป๋นกิม ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ยังนอนบ่หลับนะ ก็มาฟังบ่าหนานเนาะ มาฟังบ่าหนาน นำเอาสาระสะปะมาเล่ามาอู้สู่กั๋นฟัง ถ้าเฮานอนบ่หลับนี่ปิ้นไปตางใดก็ได้ นอนสะแกงก็เจ็บขี้ข้าง นอนหงายก็เจ็บหลังเนี่ย เจ็บแอวเนี่ย ฟังวิทยุไปตวย กะเดียวมันตึงหลับอ่ะ นี่เนาะ แล้วก็ทุกวันเสาร์ตั้งแต่ 4 โมงเถิง 6 โมงมะแลง แล้วก็วันอาทิตย์บ่ายโมงเถิงบ่าย 3 5 โมงเถิง 6 โมง วันจันทร์ก็ 4 ทุ่มเถิง 5 ทุ่ม วันพฤหัส 3 ทุ่มเถิง 5 ทุ่ม 2 ชั่วโมง วันพฤหัส มาปบปะกั๋นตางสถานีวิทยุแห่งเนี้ย ปี้น้องต้านผู้ฟัง ใผตี้จะจัดรายก๋านร่วมก็ได้เนาะ ต้านสามารถโทรมาได้ตี้หมายเลข 053-110-638 โทรมาก็ออกวิทยุ แต่ถ้าบ่ได้จัดรายก๋าน ต้านจะไปโทรเนาะ ถ้าโทรมาเสี้ยงสตางค์บ่ได้ เพราะมันจะ ถ้ามันดังสามเตื้อ ถ้าบ่มีใผฮับมันโอนเข้าแฟลช ต๋อนนี้ก็ ได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋านสถานี เข้ามาอยู่ในเครื่องเนี่ย ป้อหลวงบ่ได้ไปตี้ห้องส่ง บ่ได้ไปห้องส่ง ช่วงนี้ฝนมันตก ปี้น้องต้านผู้ฟังก็หื้อฮักษาสุขภาพของใผของมัน วันนี้วันค่ำอัดเทป ตี้จริงเฮาอัดบ่จ้าง แต่เปิ้นโทรศัพท์มา ก็อู้ไปตางโทรศัพท์ บ่ได้อู้ตางเครื่องนี้ อู้ไปตางโทรศัพท์มือถือ ไปตี้สถานีวิทยุ มก.แม่โจ้ ก็ได้ยินว่าเปิ้นก็เป๋นรายก๋านตี้เผยแผ่ภาพทางออนไลน์ไปทั่วโลกเหมือนกั๋นนะ สถานี มก.แม่โจ้ ดูเหมือนว่าเปิ้นจะไปออกวันเสาร์ ก็ต้องขอกราบขอบพระคุณสำนักงานวัฒนธรรมจังหวัด จ๋ำจื้อเปิ้นบ่ได้ แล้วก็มีใผฮั้วส่งจื้อไปมาขอฟัง ก็เลยได้แจ้งไปว่า สามารถฮับฟังรายก๋านจากตางสถานีวิทยุของวัดฝายหิน FM 104.50 เมกะเฮิรตซ์ได้ออนไลน์เหมือนกั๋น ไปทั่วโลก ฟังได้ต๋ามวันเวลาตี้บอกไปตะกี้นี่ ก็ได้บอกหื้อตางต้านผู้ฟังตี้ฟังตางสถานีวิทยุ มก.แม่โจ้ไป ตี้จริงได้แจ้งไปตางสำนักงานวัฒนธรรมจังหวัด ว่ารายก๋านของผมเนี่ยมันมีวันนั้นวันนั้น เหมือนกับบอกไปตะกี้เนี่ย ถ้าต้านจะหื้อไปออก มก.แม่โจ้นะ ต้านสามารถประสานไปตางสถานี FM 104.50 วัดฝายหินได้ตลอด แต่ถ้าหื้อเฮาไปจัดทำให้เฮาเยียะบ่ได้แล้วอะ ปี้น้องต้านผู้ฟัง เพราะเฮาเป๋นไก่หัดขันเนี่ย ก่ำลังอ่าน ก.ไก่ ไปเถิงเนี่ย ไปเถิง ง.งู เต๊อะเลย ก.ไก่ ข.ไข่ ตึ๊ก ข.ขวด แต๊ๆ ถ้าเป๋นมวย เป๋นมวยสมัครเล่นเนาะ เป๋นมวยบ่แต๊ ถ้าเป๋นไก่ก็ก่ำลังหัดขันเนี่ย หนุ่มน้อยโลดเนาะ ถ้าจะเปรียบเหมือนคนเฮา เหมือนละอ่อนเนี่ย สักอายุสัก 17 18 เนี่ยก็หามอยู่เนี่ยเนาะ แล้วมันขี้ลืม ขี้ลืม ปี้น้องต้านผู้ฟัง กำเดียวลืมละ เวลาเฮาขับรถไปตี้ไหนก็จ้างละ ขนาดมาบ้านเฮาแต๊ๆ เมื่อวันตี้ 26 ตี้จริงวันตี้ 26 นั้นว่าบ่ฮับงานพิเศษอะหยังตี้ไหนละ พอดีมีพรรคพวกกั๋นเนี่ย เปิ้นจะแป๋งบ้านใหม่ แป๋งโรงแรม แป๋งอะหยังเนี่ย ก็ขอไปเป๋นเจ้าพิธียกเสาเอกเสาโทหื้อ ก็เลยไป พอดี พอฮับปากว่าจะไปเนาะ โอ้ ได้ฮับแจ้งจากสำนักงานกรมพัฒนาชุมชน ปุ้นกรุงเทพฯ เปิ้นจะเดินทางมาเจียงใหม่แล้วมาขอปะคณะกรรมการเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ ก็เลยประสานไปห้าอำเภอ ปี้น้องต้านผู้ฟัง เครือข่ายจังหวัดเจียงใหม่นั้น ป้อหลวงเป๋นประธาน ประธานใหญ่ แล้วก็ประธานเครือข่ายของทุกอำเภอในจังหวัดเจียงใหม่นี่เป๋นรองประธาน แล้วก็นอกนั้นมันก็จะมีเหรัญญิกเลขา ก็ได้ประสานไปตี้ประธานเครือข่ายหางดง แล้วก็เหรัญญิกอยู่สารภี ประธานเครือข่าย ซึ่งเป๋นเลขาเนี่ยอยู่สันก๋ำแปง แล้วก็ประธานเครือข่ายของอำเภอแม่ริม และแถมต้านนึ่งก็เป๋นรองประธานตึงภาค ตึงจังหวัดนะ แล้วก็เป๋นประธานเครือข่ายของอำเภอดอยสะเก็ด บ่มาสักกำ คับบ่ดาย พอเถิงตี้วันนัดหมายมาเป๋นกับไปละ วันแรกนี่คับ ส่งไลน์ส่งหยังไปอ่านหมด บอกหยังไปก็คับหมด เออ พอเถิงวันตี้แต๊มาเป๋นกับไปอะ มาสักกำ อันนี้เปิ้นฮ้องว่าคนบ่แต๊ คนบ่แต๊ ถ้าคนแต๊มันต้องอู้ไหนมีหั้น ถ้า ถ้าว่าไปก็ต้องไปเนาะ โดยปกติธรรมดาเนี่ย ป้อหลวงนี่จะใจ๊อุปนิสัยในก๋านปฏิบัติตั๋วนี่เหมือนตุ๊เจ้าเน่อ ปี้น้องต้านผู้ฟัง ถ้าเฮาฮับปากว่าเฮาจะไปเวลาตะอั้นนี่นะ อย่างจ๊าจะจ๊าไปประมาณ 10 นาที ถ้าอย่างเร็วก็จะไปเถิงหั้นก่อน 10 นาที บ่ว่าฝนจะตก ฟ้าจะฮ้อง แดดจะออก มันจะบั่นขึ้นดอยสูงขนาดไหน ป้อหลวงก็ไป ถ้าเฮาฮับปากแล้วนะ เพราะเฮาเป๋นคนโลก คนตี้นัดเปิ้นแล้วบ่ไปเนี่ย ปี้น้องต้านผู้ฟัง มันเสียคน ผู้หลักผู้ใหญ่เปิ้นบอกเป๋นคนตี้มีความฮับผิดชอบนะ อันนี้ก็ได้ตำหนิไป แล้วก็เดี๋ยวจ๋ำเป๋นได้ปรับโครงสร้างก๋านบริหารเครือข่ายทำไมละ จังหวัดเจียงใหม่นี่นะ อันนี้ก็เป๋นเรื่องตี้ผ่านมา แล้วก็วัฒนธรรมจังหวัดเนี่ยได้ขอมาหลายเตื้อ ปี้น้องต้านผู้ฟัง ว่าขออัดเสียงไปออกรายก๋านตี้ มก.แม่โจ้ วันนี้ก็เลยจ๋ำเป๋นได้ฮับปากเปิ้นน่ะ เพราะเปิ้นขอมาหลายเดือนละ เมื่อใดเฮาก็บ่ว่าง เมื่อใดเฮาก็บ่ว่าง เดี๋ยวเปิ้นรำคาญเนาะ เหมือนมีอยู่คนนึ่ง บ้านไหนจ๋ำบ่ได้ น่าจะสารภีหรือเวียงแหงหรือละปูนเนี่ย มาเป๋น 10 เตื้อ ปะ โอ้โห หน้าบ้าน โอ้ เปิ้นถ้าจะร่ำจะรวย มาบ่ได้ก็ปะ มาบ่ได้ก็ปะ มาโห่หน้าบ้านนี่เขาว่า มาปะ โมโมโห มันมาไก๋เนาะ อันนี้เฮาก็ว่าบ่ได้ ห้ามเพลิงไว้บ่หื้อมีควัน ห้ามสุริยะแสงจันทร์บ่หื้อส่องแจ้ง ห้ามบ่หื้ออายุของคนเฮา รวมเถิงตั๋วเฮา เคลื่อนย้ายไป ห้ามสามอย่างนี้บ่มีใผห้ามได้ เหมือนกับห้ามคนบ่หื้อว่าหยังหื้อใผเนี่ย ปี้น้องต้านผู้ฟัง มันห้ามบ่ได้ แต่สิ่งตี้สามารถห้ามได้ก็คือห้ามตนเอง เฮาจะต้องห้ามตั๋วเก่า อันเนี้ย วันนี้เป๋นวันพระ วันเดือน 12 เป็ง จิตวิญญาณของบรรพบุรุษ ป้อแม่ปู่ย่าตายาย มาฮับของกิ๋นของตาน ไทยปากั๋นปิ๊กนั่นเนาะ เนี่ย มาฮับของกิ๋นของตาน แล้วใผตี้บ่ได้ตานหาใผนั้นมันปิ๊กไปได้ แอบต๋ามข้างตางถนนตรงเก๊าไม้พ่อง อันนี้ก็เป๋นส่วนนึ่ง เพราะฉะนั้นปี้น้องต้านผู้ฟัง ในโอกาสวันพระวันศีล หรือท่านจะมาทำบุญตี้วัดนี่นะ เมื่อทำบุญหื้อเปิ้นหื้อปอนอะหยังเสร็จ ท่านหยาดน้ำในหน้าพระเถระครูบาอาจ๋ารย์นั่นน่ะ ตี้เปิ้นปั๋นปอนหื้อ เสร็จแล้วก็มาหยาดหน้าอธิษฐาน แถมต่อนึ่ง ตี้ต้นไม้ตางนอกวัดก็ได้ ต้นไม้ตี้ไหนก็ได้ ในวัดก็ได้ อธิษฐานเถิงเจ้ากรรมเจ้าเวร เตปาฮักตังหลาย เตบุตรเตวดาตี้ฮักษาต๋นตั๋วเฮาและยังบ้านของเฮา มันก็เถิงนะ ปี้น้องต้านผู้ฟัง ทำอย่างเงี้ย เถิงจิตวิญญาณตังหลายเนี่ย ตี้เป๋นเจ้ากรรมเจ้าเวรตี้เกิดร่วมกั๋นมาในจาตินี้ หรือว่าภพก่อน หรือว่ายังมีจีวิตอยู่ก็ดี อธิษฐานหยาดไป สำเร็จเหมือนกั๋น ปี้น้องต้านผู้ฟัง ทำไปเต๊อะ บางทีเฮากึ๊ดบ่เถิง เฮาลืมตานหาคนนั้นคนนี้ เหมือนโบราณเปิ้นว่า ทำไปเต๊อะ ตั้งจิตอธิษฐานอยู่ตี้จิตของเฮา สิ่งตี้เฮาตานไปนั้น มันบ่ใจ้ไป สิ่งตี้ไปคือก๋านกวดน้ำ หยาดน้ำ ต๋ามภาษาบ้านเฮาเนี่ย หยาดน้ำเนี่ย น้ำหยาดนั่นน่ะ มันจะเป๋นสำเปาคำลำประเสริฐ จะเป๋นแก้วแหวนเงินคำ จะเป๋นข้าวป๋าอาหารติ๊บไปเถิงเขา ถ้าเขามาฮับบ่ได้ แม่ธรณีเปิ้นจะเก็บไว้หื้อ ปี้น้องต้านผู้ฟัง เก็บไว้ แล้วก็แจ้งข่าวไปเนี่ย ถ้าวันใดวันนึ่งเขามีโอกาสหลุดรอด หรือว่าปล่อยมา มันก็จะมาฮับส่วนบุญส่วนกุศลนั้น มันก็เป๋นบุญมาเถิงตั๋วเฮาอะ ปี้น้องต้านผู้ฟัง จะทำหื้อเฮาอยู่ดีมีสุข อันนี้เป๋นเรื่องตี้มาอู้มาเล่าหื้อฟัง บุญเป๋นเงาเฝ้าติดต๋าม บุญเป๋นมิตรในทุกตี้ บุญคอยจ้วยเหลือเอื้ออารี บุญทำหื้อป๊นราคีปลอดจากโพยภัย เกิดในตี้ดีนั้นดีแน่ เกิดในตี้แย่ก็ดีได้ เกิดในตี้ดีแล้วแย่มีถมไป เกิดตี้ไหนๆ ก็ดีได้ถ้าใฝ่ดี วันนี้มันเป๋นวันพระ ปี้น้องต้านผู้ฟัง ก็จะเอาธรรมะเนี่ยมาอู้ฟัง กำเดียวจะเอาธรรมะขั้นพื้นฐานศีลห้าข้อมาอู้ฟัง ก็คงจะจับเวลามันพอดีอะ ชั่วโมงนึ่งอะ ก่อนตี้จะนำเอาธรรมะสาระสะปะมาเล่าอู้กั๋นฟัง ก็จะมาอู้เถิงกำบ่าเก่า เดี๋ยวก่อน กำแรก เขียนไว้ตั้งแต่เจ๊าละ บ่ฮู้ว่าตะวาได้อู้ไปก่อ ตะวานี่ก็เข้ารายก๋านตั้งแต่ 3 ทุ่มเถิง 5 ทุ่ม ขวานหรือมุย โบราณเปิ้นว่า มันถากได้ทุกอย่าง มุยนี่นะ ขวานน่ะ ตี้มันฮ้องขวาน ขวาน ฟันต้นไม้ก็ได้ ต้นใหญ่ต้นน้อยได้หมด ก้อยฟันไป ฟันอะหยังได้หมดทุกอย่าง แต่ยกเว้นด้ามของมัน มันสามารถฟันอะหยังได้ทุกอย่าง ด้ามของมันมันฟันบ่ได้ ครูบาอาจ๋ารย์เปิ้นเปรียบไว้ว่าเหมือนกับคนของเฮาเนี่ย คนเฮาเนี่ย มันชอบผ่อก้าคนอื่น บ่ผ่อตั๋วเก่า นะ มันเป๋นสิ่งตี้เปิ้นเปรียบเทียบไว้ว่าเหมือนอุปนิสัยของคนเฮาตังหลาย เหมือนมุยเหมือนขวาน มันฟันหยังได้หมด แต่ฟันตั๋วเก่าบ่ได้ ฟันด้ามฟันกั๋นมันบ่ได้ ปี้น้องต้านผู้ฟัง อันนี้ก็เป๋นข้อคติเตือนใจ๋นะ แต่เจ๊านี้ก็ได้อู้เถิงเรื่องเครื่องสืบจะต๋านะ เครื่องสืบจะต๋า พิธีสืบจะต๋าเนี่ยมันมีอยู่หลายประเภท แต่เฮาจะมาอู้สามประเภทนะ พิธีสืบจะต๋าเมือง รวมไปเถิงประเทศ ข้อตี้สอง พิธีสืบจะต๋าบ้าน หรือสืบจะต๋าหมู่บ้าน ข้อตี้สาม พิธีสืบจะต๋าคนบ่ค่อยสบาย หรือสืบจะต๋าบุคคล เฮาจะว่าจะต๋าอะ ปี้น้องต้านผู้ฟัง ตี้จริงเปิ้นว่าชะตา ปี้น้อง ข้อตี้นึ่ง สืบจะต๋าเมือง รวมไปเถิงประเทศ คนสมัยก่อนเปิ้นมีความเจื้อว่าเป๋นก๋านบวงสรวง ถวายเป๋นเครื่องสักการะเทพยดา เทพบุตรเทวดา อาฮักษ์ ผู้ตี้ปกป้องฮักษาบ้านฮักษาเมือง ซึ่งถือเป๋นก๋านแสดงออก หรือหมายเถิงความกตัญญูกตเวทิตาคุณ ต่อเทพยดาตังหลายตังปวง และบรรพบุรุษ ตี้เปิ้นปกป้องฮักษาแผ่นดินนี้ไว้ เปื้อหื้อคนเฮาตังหลายได้อยู่ดีมีสุขเหมือนกั๋นทั่วหน้า ถ้ามีบรรพบุรุษ มีวีรบุรุษจ้วยกั๋นกอบกู้ไว้ ปี้น้องต้านผู้ฟัง แผ่นดินของเฮานี่เป๋นของใผไปบ่ฮู้ เพราะฉะนั้นเฮาจะต้องมีความกตัญญู อันนี้คือข้อนึ่ง สืบจะต๋าเมือง รวมไปเถิงประเทศ ก็แผ่บุญไปหื้อทุกคนตี้มีส่วนร่วมฮักษาผืนแผ่นดินนี้ ข้อตี้สอง สืบจะต๋าบ้านใหม่ หรือหมู่บ้าน สำนักงาน ร้านค้า คอนโด ออฟฟิศ หอพัก เพื่อหื้อเกิดความเป๋นสิริมงคล หรือหื้ออยู่ดีมีสุข มีความเจริญก้าวหน้า กรณีบ้านใหม่เนี่ย ปี้น้องต้านผู้ฟัง ผู้ตี้เป๋นเจ้าบ้านก็ปรารถนาหื้อคนในครอบครัวอยู่ดีมีสุข ถ้าเป๋นหมู่บ้าน ตางผู้นำหมู่บ้าน คณะกรรมการหมู่บ้าน ก็มีความปรารถนาหื้อจาวบ้านทุกหลังคาเฮือนทุกครอบครัวอยู่ดีมีสุข นี่ ข้อตี้สาม สืบจะต๋าคน และบุคคล เปื้อหื้อคนคนนั้นอยู่เย็นเป๋นสุข ถ้าเป๋นคนบ่สบายนี่ก็หื้อป๊นจากโรคภัยไข้เจ็บ เสนียดจัญไร อุบาทว์ภัยตังหลาย หื้อคนตี้บ่สบายนั้นมีอายุมั่นยืนยาวนะ หื้ออายุมั่นยืนยาว แล้วก็สำหรับสืบจะต๋าบุคคล หมายถึงพิธีฮับขวัญและสืบจะต๋าเจ้านายนี่เนาะ ผู้หลักผู้ใหญ่ตี้โยกย้ายเข้ามาฮับหน้าตี้ใหม่เป๋นในบ้านในเมืองเฮา และก็ป้อหลวงใหม่กา ป้อกำนันใหม่กา ครูบาอาจ๋ารย์เถระ พระสงฆ์องค์เจ้าตี้เปิ้นได้ฮับยศฮับสมณศักดิ์ ก๋านแต่งตั้งก็ตั้งแต่ระดับเจ้าอาวาสเป๋นต้นไป ก็จะมีก๋านทำสืบจะต๋าบายศรี อันนี้เป๋นข้อตี้สาม ข้อตี้สาม สืบจะต๋าคนและบุคคล เปื้อหื้อคนนั้นอยู่เย็นเป๋นสุข ป๊นจากโรคภัย เสนียดจัญไร หื้อมีอายุมั่นยืนยาว สืบจะต๋าเปื้อฮับขวัญนะ เปื้อหื้อเป๋นสิริมงคลกับต๋นกับตั๋วของเปิ้น แถมประก๋านนึ่ง สิ่งตี้ขาดบ่ได้ เมื่อมีซุ้มจะต๋าแล้วก็จะต้องมีขันผูกมือ หรือว่าบายศรีนะ บายศรีสู่ขวัญตั้งคู่กับซุ้มจะต๋า เปื้อเป๋นก๋านเสริมขวัญนะ หื้อก๋ำลังใจ๋ เปื้อหื้อผู้ตี้ได้ฮับก๋านทำพิธีเกิดความเจริญงอกงาม ทั่วไปถือว่าก๋านสืบจะต๋านั้นมีความสำคัญ ทำหื้อเกิดความเป๋นสิริมงคล สิ่งชั่วร้าย เสนียดจัญไร อุบาทว์ภัย โรคภัย อุปัทวะกังวล ตี้มาบังเกิดก็จะระงับกำหายไป และอันประก๋านนึ่งเป๋นก๋านสร้างขวัญก๋ำลังใจ๋นะ อันนี้เป๋นก๋านสร้างขวัญก๋ำลังใจ๋ หื้อมีก๋ำลังใจ๋ ผู้ตี้ได้เข้าพิธีแล้ว ก็จะมีจิตใจ๋เบิกบานนะ หน้าต๋าสดชื่นนะ เก๋งขึ้นมา อิ่มเอิบไปด้วยบุญ ก๋านสืบจะต๋าเป๋นพิธีกรรมตี้จาวบ้านล้านนาเมืองเหนือเฮา นิยมทำกั๋นในโอกาสทำบุญมงคลอะหยังต่างๆ ก็จะมีก๋านสืบจะต๋า เปื้อต่อเก๋ณฑ์จะต๋า หรือต่ออายุหื้อยืนยาว มุ่งหวังหื้อมีจีวิตอยู่อย่างสุขสบาย ปราศจากโรคภัยไข้เจ็บ มีความเจริญรุ่งเรือง และเปื้อความเป๋นสิริมงคล พิธีสืบจะต๋าจึงเป๋นพิธีใหญ่ตี้ต้องอาศัยคนหลายคนมาจ้วยกั๋นแต่ง มาจ้วยกั๋นดา ปี้น้องต้านผู้ฟัง อันนี้เป๋นเรื่องตี้มาอู้ฟัง แต่เจ๊าก็อู้ไปเงี้ย และต่อมาก็จะมาอู้เถิงเรื่องสตวง กำว่าสตวง สตวงนี่นะ ปี้น้องต้านผู้ฟัง ตางภาษาภาคกลางนี่เปิ้นจะฮ้องกระทงนี่เนาะ สตวงก็คือกาบกล้วย เอากาบกล้วยมาแป๋ง เปิ้นฮ้องว่าเป๋นภาชนะสำหรับบรรจุสิ่งของในพิธีปู๋จาต่างๆ เป๋นต้นว่าพิธีปู๋จาส่งเคราะห์ พิธีเซ่นไหว้เตวบุตรเตวดา เจ้าตี้ผีสาง บางเตื้อบางทีมีคนบ่สบาย มีคนบ่สบายหรือเจ็บ เป๋น ป่วยโดยบ่ฮู้จักสาเหตุ ในสมัยก่อนเนี่ย ปี้น้องต้านผู้ฟัง คนเฮามักจะไปถามเมื่อถามหมอ ไปหาเจ้าป้อพ่องเจ้าแม่พ่อง เปิ้นก็จะตั๊กจะตอยว่า โอ้ ผีเยียะหื้อมาแล้วกั๋นนะ หื้อส่งผีเหีย นี่เนาะ บางทีได้กระทำอะหยังลงไปโดยตี้เฮาฮู้เต้าบ่เถิงก๋าร เฮาบ่ฮู้ ว่าสิ่งตี้เฮาทำลงไปนั้น เป๋นก๋านลบหลู่เจ้าตี้เจ้าตาง หรือว่าดวงจะต๋าบ่ค่อยดี โอ้ ในสมัยก่อนเนี่ยคนเปิ้นจะถือเนาะ ปี้น้องต้านผู้ฟัง กำว่าเก๋ณฑ์จะต๋าบ่ค่อยดีนะ เฮาก๊าขายก็บ่ใค่มีก๋ำไร ขายครัวก็บ่ใค่ดีนะ ปัญหามันก็คือเศรษฐกิจอะ เป๋นส่วนนึ่งแล้ว และแถมส่วนนึ่งเฮาลองออกมาตังนอกบ้าน เตียวไปไก๋ๆ แล้วก็ผ่อเข้าบ้านตั๋วเก่า ปี้น้องต้านผู้ฟัง ถ้าลางมันดีมันก็ดีนะ ผ่อแล้วมันเปล่งจุ่มต๋าเนี่ย ถ้าเฮาเหลียวผ่อบ้านตั๋วเก่ามันหยังมาหมองนี่เนาะ อันนั้นแสดงว่าราศีมันบ่ฮื้อ ราศีมันตก เก๋ณฑ์มันตก เขาฮ้องว่าในปี๋นั้นน่ะ เก๋ณฑ์มันบ่ค่อยดี คนในสมัยก่อนก็จะมีก๋านปู๋จา อย่างตี้ว่าตะกี้นะ ปู๋จาสืบจะต๋าบ้านนะ หรือว่าจะทำพิธีส่งเคราะห์ ปู๋จาถวายป้อเกิดแม่เกิดเนาะ ส่งสตวง หื้อปู่แถนย่าแถนนี่นะ อันนี้มันเป๋นขวัญก๋ำลังใจ๋อย่างนึ่ง ปี้น้องต้านผู้ฟัง ในภาวะอย่างเงี้ย บางคนบ่ค่อยสบายใจ๋ ป้อเกิดแม่เกิดนี่นะ ถ้าเฮาถวายเครื่องบรรณาการ เป๋นสตวงเนี่ย เครื่องครัวมีหั้นพร้อมหมด ส่งไปเถิงเปิ้น เป๋นก๋านระลึกเถิงป้อเกิดแม่เกิดนี่เนาะ แสดงเถิงความกตัญญูกตเวทิตาคุณ เปิ้นเอ็นดูเฮาลูก เปิ้นก็ลงมาผ่อ เตวบุตรเตวดานะ ตี้ฮักษาตั๋วเฮานะ เปิ้นลงมาผ่อ โอ้ แต๊โล มันตุ๊กอกตุ๊กใจ๋มัน ก๊าขายก็บ่ใค่ดี บ้านมันก็หมองเนี่ย ติดต่อธุระก๋านงานอะหยังก็บ่ใค่เป๋นผล เพราะเก๋ณฑ์จะต๋ามันตก เปิ้นจะหื้อโจคหื้อลาภหรอก หื้อฝนหาแก้วหาคำนะ ตกลงมาหา นี่เป๋นสิ่งตี้เป๋นปุคคลาธิษฐานนะ เอามาหัน เอามาหัน เปิ้นก็จะมาหื้อปอน แล้วก็มันก็จะม่วนอกม่วนใจ๋ละ ปี้น้องต้านผู้ฟัง ทีนี้เฮาจะฮู้ว่ามันดีบ่ดีอะ เอ๊ะ มันจะแต๊ก่อนะ ก็ลองเตียวออกไปตังนอกบ้าน แล้วเหลียวผ่อบ้านตั๋วเก่า มันจะเปลี่ยนไปนะ ปี้น้องต้านผู้ฟัง นี่ลองสังเกตดูละ มันจะเปลี่ยนไปดู มันจะมีสง่าราศี เหมือนกับว่ามันเปล่งขึ้นมาเนี่ย เมื่อเฮาหันเป๋นอย่างนั้น เฮาก็เริ่มตั้งวันนั้นอะ ทำความสะอาดบ้าน ล้างก๋างข่วง ตำฮั้วตำฮาว หื้อมันสะอาดสะอ้าน หื้อมันโล่งหูโล่งต๋า กำนั้นอะ สิ่งตี้เฮาปรารถนาก็คือ แก้วแหวนเงินคำ ถ้าเฮามีก๋านก๊า มันก็จะมาผ่านตางก๋านก๊า ถ้าเฮาเยียะไฮ่ใส่สวนผลผลิต มันก็จะดีขึ้น ก็ลองสังเกตผ่อเต๊อะนะ เมื่อแต่งดาเสร็จเนี่ย ป้ออาจ๋ารย์เปิ้นก็จะมาชุมนุมเตวดา คือว่าประกาศหื้อหมู่เตวดาตังหลายเนี่ย เปิ้นได้ฮู้ เปิ้นได้ฮู้ว่าบัดนี้ผู้ข้าจะมาทำอันนั้นทำอันนี้ตี้นี่ อันนี้คือเรื่องสตวงนะ เรื่องสตวง แต่ไหนก็มาอู้เถิงเรื่องเครื่องสตา ผ่านมาตะกี้ก็ลวดอู้เรื่องสตวง เรื่องสตวง ก็มาอู้กั๋นฟัง แต่เจ้าก็ไปอู้เนี่ย เปิ้นก็ถามว่าต๋อนเนี้ยยังฮับทำอยู่ก่อ เฮาก็ว่า โอ้ ฮับทำ ป้อหลวงเป๋นคนทำพิธี บ่ว่าจะเป๋นเสาเอกเสาโท พิธีวางศิลาฤกษ์ พิธีบวงสรวงนี่ทำ เครื่องปู๋จาสืบจะต๋านี่ทำนะ ทำเตียนทำอย่างนี้ทำหมดอะ แต่ว่ามันขึ้นอยู่กับก๋ำลังคนตี้มาหา เฮาบ่ได้เอามาหากิ๋น เฮาบ่ได้หวังเป๋นธุรกิจนะ บ่ใจ้ว่าไปอย่างนั้นอย่างนี้ เฮาก็จะถามว่า เออ เปิ้นมีงบหื้อเต้าใด เปิ้นมีสตางค์เต้าใดตี้ทำอย่างนั้นอย่างนี้ เมื่อบ่กี่วันนี้มีคนมาหาขอไปฮ้องขวัญ คนบางกลุ่ม บาง หลายเนี่ย ปี้น้องต้านฟัง เปิ้นบ่ถือนะ เปิ้นบ่ถืออย่างเฮา แม้นว่าเฮาจะอธิบายหยังก็จ้าง เพราะเปิ้นอ้างว่าเปิ้นบ่ได้อยู่ เดี๋ยวเปิ้นก็ต้องไปเมืองนอกแล้ว เลื่อนก็บ่ได้ ถ้าเลื่อนก็เงินก็ขว้างหั้นบ่ได้ ต้องทำวันเนี้ย เนี่ย ปี้น้องต้านฟัง ปัญหาเป๋นอย่างเงี้ย บางทีมันก็ฝืนประเพณีของเฮาไปหน้อยนึ่งอะ เฮาก็ไปจ้างเยียะใดก็จ๋ำเป๋นได้ไปทำหื้อเปิ้นอะ แต่เฮาก็อธิบายหื้อเปิ้นฟังแล้ว เมื่อเปิ้นมีความจ๋ำเป๋นอย่างนั้นก็จ๋ำเป๋นต้องได้ทำ บางคนมาถามว่าจะเอาเต้าใด เฮาว่า อู้ ไปอู้อย่างนั้นบ่ได้ ถ้าเฮาบอกไปว่าเฮาจะเอาปันนี่เนาะ เกิดคนตี้มันมีสตางค์มาว่าใค่เยียะลง ก็ต๋ามใจ๋เฮาเต๊อะนี่เนาะ ซ้ำคนเปิ้นเอ็นดูเปิ้นก็หื้อนักนะ ซ้ำคนเปิ้นปอมีหยังเปิ้นก็หื้อน้อย เฮาก็เอาคะกั๋นไป ปี้น้องต้านผู้ฟัง อันนี้บางอย่างเนี่ย ปี้น้องต้านผู้ฟัง ป้อหลวงนี่เป๋นคนทำแบบนั้น แต่ก่อนนี่เฮาบ่เกยเจื้อ เฮาบ่เจื้อ เรื่องอะหยังต่างๆ ตี้อู้มาเดี๋ยวนี้บ่ใจ้เจื้อนะ แต่ว่าเฮาก็มาตองดูตั๋วเอง เฮามาทำหื้อตั๋วเก่า เออ มันดูมันเข้าท่า ดูมันเข้าท่า เหมือนกับก๋านตรวจน้ำเนี่ย ตี้บอกไปตะกี้ เมื่อเฮาไปตานอะหยังเนี่ย เปิ้นปั๋นปอนเสร็จเรียบร้อย เฮาตรวจน้ำบุญบุญละ เฮาก็มาถอกใส่ต้นไม้ ก็อธิษฐานหั้นรอบนึ่ง ก๋านตี้ข้าได้ทำบุญวันนี้ ขออุทิศเถิงเจ้ากรรมเจ้าเวรเนี่ย เถิงคนนั้นคนนี้บ่งไปเลย แล้วมันจะสำเร็จ แล้วมันก็สำเร็จนะ ปี้น้องต้านฟัง ป้อหลวงก็ตองมาละ มีคนคนนึ่งเปิ้นอยู่ตางใต้เนี่ย ตางใต้เนี่ยบอกว่าตี้ไหนนะ อันนั้นก็ โอ้ ก็โทรมาบ่ได้ก็เป๋นไห้ โทรมาบ่ได้ก็เป๋นไห้ เป๋นบ่ฮู้กี่เตื้อนะ เป๋นปี๋ ปี๋สองปี๋ปะ เฮาก็บ่ฮู้จะเยียะใด ก็เลยแนะนำเปิ้นว่า เออ หมั่นไปตานขันข้าวนะปี้เนาะ เมื่อเจ๊ามาถ้าพระเปิ้นบิณฑบาต ปี้ก็ต้องลุกตักบาตรนะ และสำคัญน้ำหยาดเนี่ย ปี้ก็ต้องเตรียมไว้ตึงวันนะ วันขวด วันขวด ถ้าใส่บาตรแล้วก็หื้อหยาดน้ำนะ ถ้าไปตานขันข้าว ไปทำบุญตักบาตรตี้วัดเสร็จแล้วก็หื้อลงมาตรวจน้ำ บ่งจื้อมันไปเลย ว่าขออุทิศหื้อเจ้ากรรมเจ้าเวรจื้อนี้เนี่ย อันนั้นนี่คือมันมี เปิ้นฮ้องว่าหยัง ผัว สามีเนาะ แฟนของเปิ้น บ่าเดี่ยวเปิ้นบ่ฮ้องหยังเป๋นผัวเป๋นเมีย เปิ้นบ่ว่าแล้วเนาะ เปิ้นว่าแฟน ถ้านอกจากแฟนก็เป๋นกิ๊ก ปรากฏว่าผัวของเปิ้น แฟนของเปิ้นน่ะไปมีกิ๊กนะ เจ๊าฮิหามาเต้าใดมันก็ลักเอาสตางค์ไปหมดอี้โล เอาไปหื้อกิ๊กมัน เจ็บใจ๋ กิ๊กมันก็เป๋นเปื้อนเจ๊าเนี่ยนะ ว่าไห้ โทรมาบ่ได้ก็ไห้อะ ทีนี้ปี้ลองไปหยาดน้ำผ่อลอง เหมือนกับตี้เปิ้นเล่าสืบต๋ามกั๋นมาเนี่ย มันมีอานิสงส์แต๊นะ และผลมันมีนะ ปี้ต้องตั้งใจ๋เน่อเนาะ บักจื้อมันไปเลย ขอหยาดน้ำหื้อเจ้ากรรมเจ้าเวรผู้มีจื้ออันนี้ มันเยียะแต๊แหละ ปี้น้องต้านผู้ฟัง แถมบ่เมินใค่หัวเลย เออ ใค่หัวมาหาอู้ฟัง อู้ ข้าเจ้าเยียะอย่างป้อหลวงอู้น่ะ ก็อู้ในรายก๋านเนี่ย ก็ลองๆ ผ่อเต๊อะเนาะ เยียะแต๊ดีแต๊ มันตึงมาใก้กั๋นเลยว่ะ อ่ะ วันนี้วันพระวันศีลก็มาอู้เถิงธรรมะขั้นพื้นฐาน ธรรมะขั้นพื้นฐานก็คือศีลห้าข้อตี้คนเฮาตังหลายควรนำปฏิบัติคู่กับชีวิตประจ๋ำวัน ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า ผู้ใดปฏิบัติได้จะพบแต่ความสุขความเจริญ มีความก้าวหน้ายิ่งขึ้น เนี่ย ลองๆ ผ่อเน่อ ปี้น้องต้านฟัง ลองๆ นำปฏิบัติผ่อเต๊อะ เหมือนกับปี้น้องตางละปูนเนี่ย มีหลายบ้านเปิ้นประกวดกั๋น ได้ตี้นึ่ง ตี้สอง ตี้สามนะ หมู่บ้านศีลห้าเนี่ย เฮาเกิดมาเฮาก็ได้ยินละ ศีลห้า ศีลห้า แล้วมันมีหยังพ่อง ความหมายเป๋นจาใดอะ ปี้น้องต้านผู้ฟัง เปิ้นบ่ได้ห้ามนะ บ่ใจ้เหมือนกฎหมาย กฎหมายนี่เฮาเว้นบ่ได้นะ ปี้น้องต้านผู้ฟัง ละเมิดก็บ่ได้นะ ติดคอก โดยเฉพาะกฎหมายตึงวันเนี่ย ซ้ำเหี้ยม เข้มงวด แล้วมันมีหลายข้อ แล้วเปลี่ยนติ๊กๆ เปลี่ยนติ๊กๆ ถ้ารัฐบาลชุดนี้เข้ามาใหม่ ก็เดี๋ยวเปิ้นก็จะแปลเนาะ แปลกฎหมายไปเนาะ เปลี่ยนเนาะ เพิ่มเนี่ย แต่ศีลห้าข้อเนี่ยมันอยู่อย่างเก่า อยู่กับศาสนาพุทธของเฮามาเป๋นหลายปันปี๋แล้ว ปี้น้องต้านผู้ฟัง เปิ้นบ่แก้บ่เปลี่ยน ถ้าใผทำได้ นำปฏิบัติได้คู่กับก๋านประกอบชีวิตประจ๋ำวันน่ะ มันจะอยู่เย็นเป๋นสุข และเยียะอะหยังก็บ่ผิด ถ้าเฮาอยู่ในกรอบของศีลห้าข้อนี้ อย่างข้อตี้นึ่ง ปาณา เปิ้นหื้อเว้นจากก๋านฆ่าสัตว์ตัดชีวิต ปี้น้องต้านผู้ฟัง และเบียดเบียนผู้อื่น ผลของก๋านฆ่าสัตว์ตัดชีวิต เบียดเบียนคนอื่น หื้อเขาได้รับความตุ๊กข์ยากเดือดร้อน เปิ้นบ่หื้อใจ๊ความรุนแรงต่อคน ต่อสิ่งตี้มีชีวิต รวมไปเถิงบ่หื้อทำลายสิ่งแวดล้อมหรือธรรมชาติ ผลของกรรมมันมี ปี้น้องต้านผู้ฟัง บ่ว่าสัตว์และคนต่างก็ฮักจีวิตของตนเองนะ ต่างก็ฮักจีวิต เอาไปอู้หยังนัก กบกับเขียด เวลาฝนตกพรำพรำ คนเฮามักจะไปส่องเขียดส่องกบมา ต๋ามก๋างต้งก๋างนา ต๋ามฮ่องเมือง เวลาไปหันกบ กบมันหันเนี่ยก่อน มันก็เอิ้นบอกหื้อเขียดหลบ หลบ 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 หลบเนี่ย ถ้าเขียดหันเนี่ย เขียดก็เอิ้นบอกหื้อกบ แอบ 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 กบกับเขียดมันยังฮักกั๋น ทั้งๆ นี่มันเป๋นสัตว์อะ ปี้น้องต้านผู้ฟัง มันฮักกั๋น ถ้ากบหันก็เอิ้นบอกหื้อเขียด เขียดหันก็เอิ้นบอกหื้อกบ เวลาคนไปส่อง ระวังเต๊อะ ปี้น้องต้านผู้ฟัง ถ้ายามใดเก๋ณฑ์จะต๋าเฮาอ่อนลง หรือว่าเก๋ณฑ์จะต๋าเฮาตก บาปบุญคุณและโต้ษ มันจะเข้าหา มันจะเข้าหา บาปกรรมอะ ถ้ามันมาตัน ถ้ามันมาเข้าหาแล้วมันแก้บ่ตก ปี้น้องต้านผู้ฟัง อันนี้ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ ศีลข้อตี้สอง อทินนา เว้นจากก๋านลักทรัพย์ หมายเถิงบ่ปรารถนาสิ่งของทรัพย์สมบัติตี้ได้มาโดยบ่ชอบ ได้มาโดยบ่ชอบธรรม มีก๋านวางแผนและใจ๊อำนาจฉ้อโกง ทรัพย์สมบัติอะหยังตังหลายเนี่ย แม้แต่เฮา เฮายังฮัก เฮาหวงแหนทรัพย์สมบัติของเฮา เปิ้นคนอื่นก็ฮักและก็หวงแหนสมบัติของเปิ้นเหมือนเฮานั่นแหละ เพราะฉะนั้นในศีลข้ออทินนาเนี่ย เปิ้นว่าอย่าได้คิดเด็ดขาด ก๋านคิดเอาของเปิ้นมาเป๋นของตั๋วเนี่ย ปี้น้องต้านผู้ฟัง โบราณอาจ๋ารย์ต้านได้กล่าวไว้ว่าบ่ดี มันบ่ดี ของเปิ้นเปิ้นก็หวงแหน ของเฮาเฮาก็ยังหวงแหน บ่ดีเอาของเปิ้นมาเป๋นของตั๋ว และแถมประก๋านนึ่ง ตี้สังคมรังเกียจเนี่ย ปี้น้องต้านผู้ฟัง ก็คือก๋านละเมิดในทรัพย์สินของคนอื่น ตี้บ่ใจ้ของตั๋วเอง รวมไปเถิงก๋านทุจริต ก๋านทุจริต คอร์รัปชันทุกรูปแบบนะ และก็ เมื่อเฮาเลิกละสิ่งตังหลายเหล่านี้ได้แล้ว ก็หันมาจ้วยกั๋นสร้างสังคมแห่งความโปร่งใส สังคมแห่งก๋านแบ่งปัน สังคมแห่งความยุติธรรม ก๋านลักขโมยของเปิ้นมาเป๋นของตั๋ว ครูบาอาจ๋ารย์เปิ้นกล่าวมันบ่ดี มันตึงบ่ดี ปี้น้องต้านผู้ฟัง จะไปเยียะเด็ดขาด นอกจากว่ามันจะผิดศีลผิดธรรม ยังผิดกฎหมายบ้านกฎหมายเมืองแถมเนี่ย เมื่อในสมัยก่อนมีคนคนนึ่งไปลักควายเปิ้นมาฆ่า ลักควายเปิ้นมาฆ่า พอแจ้งเจ๊ามา ตำรวจมาล้อมบ้านมัน ค้นตี้ไหนก็บ่ปะ ค้นตี้ไหนก็บ่มี เพราะมันไปย่างในป่าปู้นลูก แป๋งข้า สุมไฟย่างอยู่ในป่าปู้น ปลอดภัยละไอ้เนาะ แต่ทีนี้มันลืมอะ เอาเขากับหัวมาวางบนหลังคา เพื่อจะเอาตากแดดอะ มาเป๋นเครื่องประดับ ตำรวจค้นไหนก็บ่มี บ่ปะ ปี้น้องต้านผู้ฟัง จะปากั๋นปิ๊กละ แล้วบ้านหลังนี้มันซ้ำเลี้ยงนกแก้วอยู่ ตี้มันอู้ได้ปากได้นะ พอหันตำรวจจะปิ๊กกั๋น มันนกแก้วก็เอิ้นตัก เขามีหลังคา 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 เอ๊ะ นกนี่มันว่าไปกำจาใดก็ปากั๋นเข้าไปใก้ ฟังตวย พิจารณาตวย มันว่าเขามีบนหลังคา เขามีบนหลังคา ปากั๋นแหงนขึ้นบนหลังคา โอ้ เขาควายหัวควายอยู่บนหลังคาปู้น เจ้าของโดนยับกำนะ อันเนี้ยเปิ้นฮ้องบาปบุญคุณและโต้ษ บาปกรรมมาตันหัวมันนะ ในตี้สุดเปิ้นก็ยับใน นอกจากจะผิดศีลผิดธรรมแล้ว ยังผิดกฎหมาย ข้อตี้สาม กาเม เว้นจากก๋านประพฤติผิดจากคันลองคองธรรม และก็ว่าด้วยก๋านบ่ใจ๊ความรุนแรงในครอบครัว หื้อซื่อตรงต่อกั๋นนะ ทำตนเองหื้อเป๋นตั๋วอย่างหื้อแก่ลูก หื้อแก่คนในครอบครัว เป๋นตั๋วอย่างหื้อปี้ หื้อน้อง หื้อป้อ หื้อแม่ หื้อปู่ย่าตายาย อันเนี้ย มันเป๋นก๋านส่งเสริม หื้อสถาบันครอบครัวอยู่ดีมีสุข มีความฮักความอบอุ่น มีความมั่นคง หื้อเกียรติและเคารพในครอบครัวของตน ศีลข้อสามนี่เป๋นหลักประกั๋นนะ ปี้น้องต้านผู้ฟัง ของความมั่นคง ฮ้องว่าสถาบันครอบครัว หื้อซื่อต่อกั๋น ผัวก็หื้อซื่อใส่เมีย เมียก็หื้อซื่อใส่ผัวนะ มีหยังก็อู้กั๋นไป ผัวกับเมีย ปี้น้องต้านผู้ฟัง ผิดกั๋นไปก็เหมือนถ้วยกับจ๊อนน่ะ มันดังกิ๊งๆ ก้องๆ อะ แต่ถ้าคนไหนกึ๊ดบ่ซื่อใส่กั๋นเนี่ย ปี้น้องต้านผู้ฟัง กึ๊ดบ่ซื่อใส่กั๋น ฝ่ายแม่ญิงแอบไปมีกิ๊ก หรือฝ่ายผู้จายแอบไปมีกิ๊ก อู้ง่ายๆ เป๋นจู๊กับเมียจาวบ้านเนี่ย ถ้าถูกจับได้ ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่าผิดผีบ้าน ผิดผีเฮือนนะ ผีปู่ย่านี่แน่ รอจังหวะจะลงโต้ษ มีอยู่เผ่าปี้น้องจาวดอยเผ่านึ่ง ถ้าจ๋ำบ่ผิดนี่น่าจะ อะหยัง อ๋อ เผ่ามะกะยออีกครับ ถ้าใผไปนอกรีตนอกฮอยนะ มีลูกมีเมียแล้ว มีลูกมีผัวแล้ว ไปลักเล่นกั๋น เปิ้นถือว่าผิดผีเผ่าของเปิ้น จะถูกลงโต้ษ หื้อจูงหมูแวดหมู่บ้านสามรอบ คณะกรรมการหมู่บ้านตี้ฮับผิดชอบหมวดนั้นคุ้มนั้น หรือว่าผู้จ้วยผู้ใหญ่บ้าน หรือว่าหัวหน้าเผ่าจะเอิ้นตวยก้นว่า เออ สองคนนี่ลักเล่นกั๋นเนาะ ผิดผีบ้านผีเฮือนเนี่ย จูงหมูสามรอบหั้นนะ เออ แจ้ธรรมดาเลย ผิดผัวผิดเมียก็บ่ได้ ผิดผีบ้านผีเฮือน ได้จูงหมูแวดรอบบ้านตึงสามรอบ ปานปอเอิ้นประจานด้วยทำ ข้อตี้สี่ มุสา เว้นจากก๋านโกหกหลอกลวง บ่เอาสิ่งตี้บ่มีมาอู้ ปั้นน้ำเป๋นตั๋ว ยุยงหื้อเปิ้นผิดเถียงกั๋น บ่เคารพความเป๋นจริง ชอบพูดปดตอแหล ปิ้นป้อน ใส่ความคนอื่นนะ ใส่ความคนอื่น บาปบุญคุณและโต้ษมันมี ระวังไว้เต๊อะ ถ้าวันใดมันลงทัณฑ์ ความวินาศจักบังเกิดขึ้นกับตั๋วเอง ถ้าใผผู้ใดฮักษาความสัตย์หรือว่าสัจจะ จะทำหื้อตนเองและครอบครัวพบปะแต่ความสุขความเจริญ เพราะว่าคนและผีสางนางไม้ก็จะมาคุ้มครองฮักษา ฮ้องว่าตกน้ำบ่ไหล ตกไฟบ่ไหม้ พี่น้องต้านผู้ฟัง สัจจะเนี่ยมันดีนะ ถ้าใผถือได้ ก็มีเรื่องเล่า เมื่อสมัยก่อนพุทธกาล พระฤๅษีกับนายพราน นายพรานคนนี้ขึ้นไปล่าสัตว์ ขึ้นไปล่าสัตว์ ขณะเดียวกั๋น ตึงวันตึงวันก็ต้องเตียวผ่านตางนั้นน่ะ แล้วพระฤๅษีองค์นั้นก็นั่งอยู่ข้างไม้สีสุกนั่นน่ะ ข้างก๋อไม้สีสุก นั่งภาวนาอยู่นั่นน่ะ นายพรานคนนี้ก็เตียวผ่านนั้นตึงวันน่ะ พี่น้องต้านผู้ฟัง แต่นายพรานนี่เปิ้นจะมีสัจจะอยู่อย่างน่ะ พอเปิ้นขึ้นไปเถิงก๋างแพะก๋างป่า เปิ้นอธิษฐานว่าสัตว์ตั๋วใดเถิงตี้ต๋ายหื้อมา เอี้ย หื้อมา ตกลงมา เนี่ย หรือว่าอั้นก็หื้อมาปรากฏต่อหน้านี่ แสดงว่ามันเถิงตี้ต๋ายละ ธรรมดาสัตว์เนี่ยมันต้องล่นหนีคนเนาะ มีอยู่วันนึ่งนายพรานขึ้นไปสู่บนดอย ไปเถิงบนสันดอยปู้นละ ไปปะหมูป่าเนี่ยมานอนต๋าย ต๋ายใหม่ๆ อยู่ ยังอุ่นอยู่เลย แต่ฮู้ว่ามันต๋ายละ เอ๊ะ เวลาเฮาแล่ เฮาผ่า เฮาฟันอี้เนาะ จะเอาน้ำตี้ไหนมาล้าง มันอยู่บนดอย มันนึกจะได้เปิ้นมีสัจจะนะ ในสมัยนั้นละ ก่อนพุทธกาลละ ก็ลงมาตังลุ่ม พระฤๅษีถาม โอ้ ขึ้นไปตะกี้ บ่าเดี่ยวนี้หยังลงมาแล้ว บ่หันได้หยังมาสักอย่าง จะไปไหน จะปิ๊กละกา นายพรานก็บอกว่า โอ้ เฮาจะไปฮ้องเอาน้ำลุ่มนี่ ขึ้นไปบนดอยมัน เฮาไปปะหมูต๋าย เดี๋ยวเฮาจะแล่หมู มีน้ำล้าง ได้ฮ้องน้ำขึ้นไปบนดอย พระฤๅษีก็ใค่หัว นายพรานก็ลงไปเถิงน้ำ ตั้งจิตอธิษฐานขอน้ำไหลขึ้นไปบนดอย พี่น้องต้านผู้ฟัง ทำหื้อพระฤๅษีนั้นประหลาดใจ๋ขนาดเลยอะ ว่ามันไปวิเศษจาใด มันไปถืออะหยัง มันเถิงเก่งกล้า มีบารมี สามารถฮ้องน้ำขึ้นไปดอยได้ สงสัยก็ถามนายพราน นายพรานว่า เฮาบ่เป๋นคนวิเศษวิโสสักอย่าง มีของดีหยัง แต่เฮาถือสัจจะ เนี่ย พี่น้องต้านผู้ฟัง มันถือสัจจะ มันเถิงฮ้องน้ำขึ้นไปบนดอยบ่ น้ำไหลขึ้นไปบนดอย อันนี้บ่ใจ้ปุคคลาธิษฐาน เปิ้นเล่าสืบสานกั๋นมา ก็อู้ฟัง ศีลข้อตี้ห้า สุรา เว้นจากก๋านดื่มน้ำเมา และก็สิ่งเสพติดหื้อโต้ษ ยาบ้า ยาอี ยาไอซ์ ยาอะหยังหมู่เนี่ย อะหยังตังหลายเหล่าเนี้ย พี่น้องต้านผู้ฟัง ตี้เปิ้นว่ามันบ่ดีบ่ดี จะไปเยียะ จะไปใก้ คนก๊าคนขายเนี่ย ถ้านักหนาปาป้านนะ มีโต้ษเถิงต๋ายนะ มีโต้ษเถิงต๋าย แล้วคนตี้กิ๋นตี้เสพอะ โอกาสเป๋นบ้าเนี่ย 99.9% น่ะ พี่น้องต้านผู้ฟัง เป๋นบ้า กิ๋นไปกิ๋นไปมันเป๋นบ้าเนาะ ก็ลองสังเกตฟังข่าว ฆ่าป้อฆ่าแม่ ข่าวแมลงตะกี้ ฆ่าป้อตั๋วเก่า เพราะมันบ้า มันเป๋นบ้ายา เนี่ย เปิ้นว่ามันบ่ดีนะ ถ้าเปิ้นยับหลายๆ เตื้อแล้วเปิ้นรำคาญน่ะ พี่น้องต้านผู้ฟัง โอ้ ยับหำเตื้อ เอาน้ำหื้อมันกิ๋น หื้อมันกั๊ดน้ำต๋าย สิ่งตี้กล่าวมาเนี่ย มันทำหื้อคนเฮาเนี่ยขาดสติ พี่น้องต้านผู้ฟัง และก็ลืมตั๋ว และยังเป๋นสาเหตุในก๋านก่อกระทำความผิด ก๋านดื่มน้ำเมาก็เหมือนกั๋นนะ ก๋านดื่มน้ำเมาเนี่ย พี่น้องต้านผู้ฟัง ถ้าดื่มไปนักๆ บางผู้บางต้าน พอมันติดเข้าติดเข้า โอ้ เฮาซื้อกิ๋นมันหยังมาเสี้ยงสตางค์นัก ดองกิ๋นคนเดียว กั้นกิ๋นคนเดียว หรือไปซื้อของถูก เหล้ากั้น เหล้าป่า เหล้าเถื่อนมากิ๋น กิ๋นนักเข้านักเข้า กิ๋นตึงวันตึงวัน มันสะสม ปี้น้องต้านฟัง มันเผาปอดเผาตับ ต๋ายกั๋นนักขนาดเลย ปี้น้องต้านฟัง ลองติดต๋ามผ่อเต๊อะ อันนี้ปี้แจ๋วมาอู้นะ ลองติดต๋ามผ่อ เป๋นอี้แต๊ เสพยาเสพติดก็เป๋นบ้า ฆ่าป้อฆ่าแม่นะ เนี่ยมันเยียะหมดอะ ตี้ขวางหน้ามันอะ มันฮู้จักใผ เพราะมันเป๋นบ้า บ้ายา อันเนี้ย นอกจากจะมีผลโดยตรงแล้ว ก็ยังมีผลต่อสมอง ต่อสติปัญญา มีผลต่อร่างกาย ซึ่งเป๋นตี้มาของโรคร้ายต่างๆ เป๋นสิ่งตี้สังคมรังเกียจ นอกจากนี้ศีลห้าข้อนี้ เปิ้นยังสอนหื้อคนเฮาบริโภคอย่างมีสตินะ บริโภคอย่างมีสติ เป๋นต้นว่าบริโภคอาหาร บริโภคทรัพย์ บริโภคอำนาจ ปัญหาตี้มันเกิดขึ้นตึงวันเนี้ย ปี้น้องต้านฟัง เพราะคนเฮาตังหลายเนี่ย มัวเมาบริโภคสิ่งตังหลายเหล่าเนี้ยโดยขาดสติ ศีลตึงห้าข้อนี้เป๋นสิ่งตี้ล้ำค่า และมีความสำคัญกับก๋านดำรงชีวิตประจ๋ำวันของคนเฮาทุกคน หากผู้ใดฮักษาได้ จะทำหื้อมีอายุมั่นยืนยาว ปี้น้องต้านฟัง ปราศจากโรคภัยไข้เจ็บ เคราะห์ร้ายบ่มาเบียดเบียน นี่ก็ฝากไว้เน่อ ปี้น้องต้านผู้ฟัง ฝากไว้ ฟังไว้ ใจ้ว่าใส่บ่าแบกหาม ต้านบ่สามารถตี้จ๋ำได้ตึงหมดหรอก จ๋ำน้อยๆ ก็ยังดีละ ทีนี้ก็จะมาว่าเถิงแก้วสารพัดนึกตี้คนเฮาตังหลายเนี่ยมีความประสงค์ต้องก๋านนะ ทุกคนเนี่ยปรารถนาทุกอย่างอะ เหมือนกับแก้วสารพัดนึกเนี่ย นึกอันใดได้อันนั้น แก้วสารพัดนึกแต๊จริงเนี่ย ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า มันบ่ได้มีตี้อื่นหรอก มันอยู่ในตั๋วของคนเฮาทุกคน คนเฮาทุกคนเนี่ยมีแก้วสารพัดนึกฝังแน่นอยู่ในจิตในสมอง ในจิตสำนึกของเฮา ปี้น้องต้านผู้ฟัง บ่ได้อยู่ตี้เงินตี้ทอง มันอยู่ตี้ก๋านใจ๊ความกึ๊ด คนผู้ใดถ้าอยากหื้อเปิ้นคนอื่นหันคุณค่าของตนเองนะ เฮาก็ต้องฝึกมองหันคุณค่าของคนอื่น ปี้น้องต้านผู้ฟัง เหมือนกับว่า ถ้าเปิ้นหื้อเกียรติเฮา เฮาก็หื้อเกียรติเปิ้น เนี่ย เป๋นกำตี้สลับกั๋น เป๋นกุศโลบายอย่างนึ่งอะ ถ้าเฮาต้องก๋านหื้อเปิ้นหันคุณค่าของเฮา เฮาต้องหันคุณค่าของเปิ้นก่อน แถมประก๋านนึ่ง ความตุ๊กข์ความยากเดือดร้อน หรือว่าความตุ๊กข์ยากเดือดร้อน กำว่าความตุ๊กข์ยากเดือดร้อนเนี่ย ปี้น้องต้านผู้ฟัง เป๋นสิ่งตี้น่ากลัว และก็บ่มีใผคนไหนอยากจะได้ความตุ๊กข์ยากเดือดร้อน บ่มีใผปรารถนา ปี้น้องต้านผู้ฟัง ต่างคนต่างบ่ใค่ได้ แล้วเยียะใดอะ เมื่อเฮาบ่อยากได้ ต้องเป๋นคนตี้มีความขยันหมั่นเพียร เยียะหยังได้เยียะไป ทำหยังได้ทำไป ได้นักได้น้อยอย่าไปกึ๊ด อย่าไปอายในก๋านทำมาหากิ๋นนะ ใผจะว่าอย่างใดเฮาบ่ต้องไปสนใจ๋ เพราะเขาบ่ใจ้มาเลี้ยงเฮา เฮาก็บ่ได้ไปกิ๋นหยังกับเปิ้น เฮาจะถือคติเนี้ยนะ แต่ถ้าเฮาเมาไปกึ๊ดอะ ปี้น้องต้านฟัง ใผว่าหยังมาก็กึ๊ดนะ บางทีกึ๊ดบ่ตัน เฮาก็ต่อโต้ไป เปิ้นฮ้องว่าต่อต้านเนาะ ต่อล้อต่อเถียงกั๋นไปกั๋นมา ปี้น้องต้านฟัง มันบ่เกิดสาระ มันไร้สาระ ทำหื้อเฮาเสียเวลา เสียความฮู้สึก นอนก็บ่หลับตวยแถม ป่อยมันไปต๋ามเรื่องของมัน ก็ได้มันแพ้ภัยของมันไปเอง ก๋านทำบุญตักบาตรตี้อู้ไปตะกี้เนี่ย และก็ กรวดน้ำ หรือว่าหยาดน้ำ ภาษาตางเหนือเขาจะว่าหยาดน้ำเนาะ กรวดน้ำนั้นเป๋นกำไทย เปื้อส่งบุญหื้อกับญาติปี้น้องเปื้อนฝูงผู้ตี้ล่วงลับไปแล้ว เมื่อเฮาตักบาตรทุกเจ๊าในวันพระวันศีลนะ ปี้น้องต้านผู้ฟัง หรือว่าเฮาตักบาตร ใส่บาตรพระสงฆ์องค์เจ้าตี้เปิ้นเดินบิณฑบาต หรือว่ามาตานขันข้าวตี้วัด ก็อธิษฐานกรวดน้ำแบบง่ายๆ บอกไปเลย ข้าพเจ้าขออุทิศส่วนบุญ บอกจื้อไปตวย ข้าพเจ้า ลุงจันทร์นี่เนาะ ขออุทิศส่วนบุญกุศลผลบุญตี้ข้าพเจ้าได้มาหื้อตานนี้ หื้อแก่เจ้ากรรมนายเวรตี้ติดต๋ามมาตั้งแต่จาติภพแล้ว ขอมาฮับเอาอานิสงส์จากก๋านทำบุญตักบาตร หรือว่าทำบุญตานข้าวของข้าพเจ้า ณ ครั้งนี้ สิ่งไหนสิ่งใดตี้ข้าพเจ้าได้กล่าวได้ล่วงเกิน ขออโหสิกรรมแก่ข้าพเจ้าด้วยเทอญ เอาง่ายๆ เยียะ ปี้น้องต้านผู้ฟัง อย่างตี้ว่าตะกี้นะ คนคนนั้น สามีเปิ้น แฟนเปิ้นไปมีกิ๊ก เปิ้นหยาดเปิ้นก็นึกเถิงแฟนเปิ้น นึกเถิงกิ๊กของแฟนเปิ้น โอ้ เอาเข้ามาอู้ก็ฮอใค่หัวแลดๆ ตึงมาใก้กั๋นกำแล้วปะโหล อีหล่อ ดีแต๊ดีว่า อีหล่อ อีกประก๋านนึ่ง ก๋านทำบุญหื้อตาน ก๋านทำบุญหื้อตาน ก๋านบริจาคทรัพย์หื้อตาน ก๋านหื้อสิ่งของอะหยังตี้มันจ๋ำเป๋นของเปิ้นจะใจ๊ แต่ต้องเป๋นของตี้ใจ๊ได้ ต้องเป๋นของดีนะ บางพวกบางต้านเอาของบ่ดีหื้อเปิ้น มันก็บ่เกิดผลานิสงส์หยัง ถ้าเอาของดีของตี้ใจ๊ได้ไปหื้อเปิ้น ถ้าเป๋นของกิ๋นก็ของกิ๋นตี้กิ๋นได้อะ เปื้อผู้ด้อยโอกาส คนตี้ยากไร้ตุ๊กข์จ๋นเหลือเฮาอะ บ่ว่าจะเป๋นทรัพย์สินเงินทอง มันเป๋นก๋านแสดงออกเถิงความมีน้ำใจ๋ อันนี้ประก๋านตี้นึ่ง เปื้อลดกิเลส ลดความตระหนี่ของตนเองนะ ปี้น้องต้านผู้ฟัง ลดกิเลส ลดความตระหนี่ของตนเอง โดยก๋านหันมาเสียสละ เปื้อคนอื่น หรือเปื้อเปื้อนมนุษย์ ต้านผู้ใดทำด้วยความตั้งใจ๋ ปี้น้องต้านผู้ฟัง ด้วยความตั้งใจ๋นะ ก็จักได้ผละอานิสงส์ ครูบาอาจ๋ารย์ต้านกล่าวไว้ว่า จักอุดมไปด้วยทรัพย์สมบัติ จะบ่มีวันยากจ๋น ด้วยผลบุญจากก๋านทำตานนั้น ถ้าเฮาตั้งใจ๋ทำนะ ปี้น้องต้านผู้ฟัง มีผละอานิสงส์ ทำหื้อเฮาอยู่ดีมีสุข บ่มีวันยากจ๋น บ่ตกอับ กึ๊ดอันใดสมกำมักกำปรารถนาทุกประก๋าน ก๋านทำบุญ ก้าน้ำก้าไฟหื้อวัด ก๋านทำบุญเปื้อจ้วยเหลือก้าน้ำก้าไฟกับวัด กับสถานี ว่าเนาะ หรือสถานตี้ปฏิบัติธรรม ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่ามีอานิสงส์ และอานิสงส์ตี้จะได้ฮับคือ จ้วยลดวิบากกรรมของตนเอง ในปัจจุบันจาตินี้หื้อเบาบางนะ หื้อเบาบาง และจ้วยหื้อสุขภาพร่างกายแข็งแรง ประสบแต่ความสุขความเจริญ บ่ว่าจะเป๋นในภพนี้จาตินี้ และภพหน้าจาติหน้า ก๋านทำบุญหื้อตานก้าน้ำก้าไฟนั้นน่ะ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์ต้านกล่าวว่ามีผละอานิสงส์ มีผลตี้จะบังเกิดขึ้นกับตั๋วผู้ทำน่ะ ไวขนาดเลย อันนี้ครูบาอาจ๋ารย์เปิ้นหันมาละ เปิ้นลองตองผ่อละ มันมีแต๊ตวยนะ ปี้น้องต้านผู้ฟัง สิ่งตังหลายเหล่านี้มันเป๋นเส้นผมบังภูเขา แต่เฮาต้องตั้งใจ๋ทำ ถ้าเฮาบ่ตั้งใจ๋ทำ ความสำเร็จมันก็มีน้อยเดียวเท่านั้นนะ อันนี้ก็มาเล่ามาอู้ฟังเน่อ นะ มาเล่ามาอู้ฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ รายก๋านปันเรื่องสาระธรรมกำบ่าเก่า จากตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ หลัง มช. เน่อ ปี้น้องต้านผู้ฟัง ก็เป๋นสถานีวิทยุของปี้น้องคนฟังกู้ต้านเป๋นเจ้าของ ตี้เฮาต้องจ้วยกั๋นทะนุบำรุงนะ ถ้าเฮาบ่จ้วยกั๋นทะนุบำรุง ก็เดี๋ยวก็ฝนตก ก็เดี๋ยวก็อากาศชื้น ก็เดี๋ยวก็แดดออกเนี่ย โอกาสตี้สถานีมันจะลุจะเสีย ปี้น้องต้านผู้ฟัง มีนัก มันมีนัก อันนี้ก็ขอฝากกับปี้น้องต้านผู้ฟังตังหลายเน่อ จ้วยกั๋นดูแลทะนุบำรุงสถานี แล้วก็แจ้งมาตางป้อหลวงนี่ ป้อหลวงจะได้ประชาสัมพันธ์ หรือมีอันใดอันนึ่งก็จะแบ่งปันเป๋นของชำร่วยฝากไปหื้อ อ้าว ก็จะมาว่ากั๋นเถิงค่าว เนี่ย สักบทนึ่ง ก่อนตี้จะไปเถิงกำบ่าเก่า ต๋อนนี้เวลายังแหมประมาณ น่าจะ 20 นาทีเนาะ ตันอยู่ ฟังค่าวบทนี้ไปก่อน ค่าวเรื่องก๋านดำรงชีวิตของคนเฮา ก่อนว่าตัง เจิญฟังปี้น้อง ญาติมิตรเกี่ยวข้องปี้น้องใก้ไก๋ ตั๋วข้าม่อนนี้ขอจี๊จ๋าไขเรื่องความเป๋นไปของมนุษย์โลกกว้าง จักขออาสายกมากล่าวอ้างว่าต๋ามแนวตางจีวิต บางพ่องนั้นหนาเกิดมาอุทิศชอบคิด แต่สร้างความดี สิ่งชั่วช้าไล่ฆ่าบุบตี๋ รับรองบ่มีจาตินี้จาติหน้า ทำก๋านงานใดจิตใจ๋เก่งกล้า สติปั๋ญญารอบรู้ พ่องเป๋นนักเลงชอบเบ่งชอบบู๊ ชอบก๋านต่อสู้จุอัน กิ๋นตานงานวัดทุกครั้ง ตึงตังหุนหัน นั่งยันนอนยัน ดึงดันเสี้ยงท่าน เอาขี้ข้างเข้าถูอดสูทั่วบ้าน จ๋นเปื้อนร่วมงานออกก๊าน จับใส่บางคนอดทนบ่ค้าน มุ่งเน้นแต่ด้านก๋านงาน หนักแน่นยิ่งนักเป๋นหลักเป๋นฐาน บ่ชอบวิจารณ์ล้างผลาญจาวบ้าน มีใจ๋อารีทำดีทุกด้าน พ่องก็เกินไป มีใจ๋ดื้อด้านวางแผนหลายจั้นอุบาย ในจิตใจ๋นั้นยึดมั่นขนขวาย หาตางทำลายแต่ฝ่ายตรงข้าม ใจ๋บ่จริงจังทำดังวางก้าม มุ่งแต่คุกคามเปื้อนป๊อง คนเฮาตึงวันสำคัญปี้น้อง พ่องบ่เกี่ยวข้องใผเลย มีก๋านงานทุกครั้ง เอาแต่นั่งเฉยๆ ทำเหมือนบ่เกย บ่เอ่ยบ่อู้ พ่องชอบนินทา อู้จ๋ากล่าวจี๊ อย่างอั้นอย่างอี้ยาวความ เรื่องใหญ่เรื่องน้อยเฝ้าคอยติดต๋าม แล้วพยายามสอบถามจ๋นได้ ป้อก็ผูกพันพนันแน่นแฟ้น ใจ๋บ่หนักแน่นมัวเมา อบายมุขหาตุ๊กข์ใส่ตั๋ว ปาหื้อครอบครัวปวดหัวเมาเก๊า ก๋านงานก็เสีย กิ๋นเบียร์กิ๋นเหล้า ขอหื้อเบาๆ พ่องเต๊อะ พ่องก็ล้ำไป จิตใจ๋เลอะเทอะ ชอบเพ้อนอกเส้นศีลธรรม หากได้พลาดพลั้งทีหลังควรจ๋ำ อย่าได้กระทำยังก๋รรมใหญ่น้อย บางพ่องทำดังปิดบังปมด้อย กลบเกลื่อนร่องรอยเงียบมิด อย่างใดก็มีเวทีจีวิต อาจผิดถูกได้ทุกคน กึ๊ดหื้อลึกซึ้งเข้าเถิงเหตุผล จักเป๋นมงคลกุศลมากกว้าง กุศลมากกว้าง สังคมตึงวันนี้ จ้วยกั๋นสรรสร้าง อย่าได้อำพรางซ่อนเร้น ความชั่วอัปรีย์ควรดีงดเว้น เลือกเดินต๋ามเส้นตางดี หากทำชั่ว เจ้าจักหมองสี โปรดไตร่ตรองหื้อดี เหลียวมองรอบข้าง แล้วทำความดีอารีเปื้อนบ้าน จักสุขสำราญแต๊ไซร้ นี่ ปี้น้องต้านผู้ฟัง อันนี้เป๋นสิ่งตี้นำมาฝากเป๋นข้อคิด ปี้น้องต้านผู้ฟัง อ่ะ มาอู้กั๋นเถิงกำบ่าเก่า อี่ปู่สอนหลาน กำบ่าเก่า ข้อแรก อี่ปู่สอนหลาน เปิ้นกล่าวไว้ว่าดอย หรือตี้คนตังหลายฮ้องว่าภูเขา ภูเขา คนตางบ้านเฮาตึงฮ้องดอยนะ ดอย เปิ้นฮ้องว่า ดอยหรือภูเขาย่อมบ่สะเทือนเพราะแรงลม ดอยหรือภูเขาย่อมบ่สะเทือนเพราะแรงลม ราชบัณฑิตต้านผู้ฮู้ย่อมบ่หวั่นไหว บ่หวั่นไหวเพราะกำนินทา หรือกำสรรเสริญ เปิ้นเป๋นผู้ฮู้เนี่ย ปี้น้องต้านผู้ฟัง เป๋นปราชญ์ราชบัณฑิต ถือว่าเป๋นผู้ฮู้ละ เปิ้นจะบ่หวั่นไหวเพราะกำอู้ของคน ใผจะว่าจะใดก็จ้าง เปิ้นก็เฉย เพราะมันใจ้เรื่องของเปิ้น ใผจะยกย่องเปิ้นก็เฉย ปี้น้องต้านผู้ฟัง ถ้าเป๋นคนตี้ฮู้อะ ไอ้คนตี้ว่าหื้อเปิ้นไปเลย ได้หยังมาก็อู้ย่ออู้แหลกว่าหื้อเปิ้นติ๊กๆ อันนั้นเปิ้นฮ้องว่าคนบ่เต็มร้อย ถ้าเอามาไล่ต๋ามสตางค์ บาทนึ่งมี 4 สลึงเนาะ มันแทบจะเกินบาท เกิน 4 สลึงอะ เปิ้นมีบาท มันมีบาท 25 บาท 50 เนี่ย มันเกินไป ก็ยกมาในคน ปู่สอนหลานทำกำนึ่ง เปิ้นว่าคนเฮาทุกคนเนี่ยมีความดีงามบ่ใจ้ตึงหมด แต่ละคนนี่นะ มีความดีงามบ่ใจ้ตึงหมด ย่อมมีข้อบกพร่องเป๋นธรรมดา สิ่งตี้กล่าวมาเนี่ยคือคน ถ้าหากคนเฮามองกั๋นในแง่ดี ปี้น้องต้านผู้ฟัง ร่วมไม้ร่วมมือกั๋น มีความสมัครสมานสามัคคี ทำอะหยังอะหยังทุกสิ่ง ย่อมประสบความสำเร็จ ถ้ามองกั๋นในแง่ดีอะ แต่ถ้ามองกั๋นในแง่บ่ดีอะ ปี้น้องต้านผู้ฟัง คนตี้เปิ้นทำความดีเปิ้นใค่ลดหย่อนลงพ่องลอ โอ้ เป๋นไรละก้า กูก็ทำมาเรื่อยๆ มีหยังด่างพร้อยสักอย่าง ก็ยังมาติตินนินทาว่าต้านนั้นต้านนี้เนี่ย ปี้น้องต้านผู้ฟัง เป๋นคนตี้บ่กั๋วบาปกั๋วกรรมอะ คนประเภทนี้นะ เพราะฉะนั้นถ้ามันไปตี้ไหน อย่าไปอู้กับมัน ไปใก้มัน อยู่มันไก๋ๆ ทำหื้อเปิ้นแตกแยกความสามัคคี กำเนี่ยมันเป๋นกุศโลบาย ว่าคนเฮาทุกคนเนี่ย บ่ใจ้ว่าดีหมดทุกอย่าง ย่อมมีข้อบกพร่องเป๋นธรรมดา สิ่งตี้กล่าวมาเนี่ย คือคน คือคน จะต้องปบปะกับสิ่งตี้กล่าวมา กำสอนปู่สอนหลานนำกำนึ่ง ใผผู้ใดมีจีวิตตี้ขาดคุณธรรม ในใจ๋บ่มีศีลบ่มีธรรมเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่าขาดคุณธรรม ย่อมอยู่บ่เป๋นสุข ลองสังเกตผ่อเต๊อะ ปี้น้องต้านผู้ฟัง มันตึงมีก้าเรื่อง บึดอันนึ่ง บึดอันนึ่ง เรื่องนั้นนะ มันตึงอยู่บ่เป๋นสุข จักอยู่เคียงคู่กับความตุ๊กข์บ่สุขสันต์ เหมือนกับโลกขาดเดือนกับตะวัน ย่อมมีแต่ความมืดมิดไร้ทิศทาง เพราะใจ๋มันปกติ ใจ๋มันปกติ ใจ๋มันมีทิฐิ แล้วมันทำตั๋วเป๋นน้ำเต็มแก้ว คนแบบนี้ก็มีนะ ยังมีนักอยู่นะ ปี้น้องต้านผู้ฟัง ปากนี่เป๋นศีลเป๋นธรรมอะ แต่ในใจ๋มันบ่ต๋าม เปิ้นฮ้องว่า ปากเป๋นธรรม แต่ใจ๋มันดำ เฮาจะว่าเหม็นหม้อ มันก็ซ้ำดำเหรอ เหม็นหม้อกั๋นนี่กะ อ่ะ ถามข้อนึ่ง อย่าเพลินถือว่าเงินเป๋นใหญ่ จิตใจ๋อยู่เหนือสิ่งอื่นใด ความสุขความตุ๊กข์อยู่ตี้ใจ๋ คนทุกคนต่างกระวนว่าย อยู่กับชีวิตอย่างเงี้ย เป๋นเพราะหยัง เพราะผลของกรรมว่ะ ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ อันนี้ก็เอามาฝากไว้ปี้น้องต้านผู้ฟัง กำบ่าเก่าแถมกำนึ่ง เปิ้นว่ากรรมอยู่ตี้คนทำ กรรมมีอยู่กับผู้ทำ ผลของกรรมนั้นเป๋นสิ่งตี้ลี้ลับ ผลของกรรมนั้นมีอำนาจ บ่มีใผตี้จะหนีป๊นกฎแห่งกรรมไปได้ อันนี้เปิ้นกล่าวไว้ กำบ่าเก่าตี้มีความหมายไปในตั๋วก็คือ สอนหื้อเปิ้นไต่ขัว และตั๋วเองกั๋วตกน้ำ สอนเปิ้น สอนได้ โอ้ อย่างนั้น อย่างนั้น กรรมนั้นกรรมนี้ หรือว่าเอาไม้ยั่งเข้าไป ตัดต๋าตั๋วเยียะบ่ได้ หันเปิ้นมีจะไปใค่ได้ หันเปิ้นขี้ไร้จะไปดูแควน คนเฮานี่มันตี้ดูถูกกั๋น ถ้าหันเปิ้นดีก็ต้องสนับสนุนเปิ้น หันเปิ้นมีได้เงินได้ทอง สมบัติหลักฐานอะหยังเปิ้นก็ดีหมด ก็ต้องดีใจ๋กับเปิ้น แต่ถ้าหันเปิ้นตุ๊กข์เปิ้นจ๋นเปิ้นขี้ไร้ก็ต้องหาตางอะ ปี้น้องต้านฟังจะนะ เยียะจะได้เอาหยังเผื่อแผ่เผื่อเหลือมัน ถ้าเป๋นคนประเภทเนี้ยจะอยู่ม่วน อยู่ไหนก็เป๋นตี้ฮักแก่คนตังหลาย แม้นผีสางนางไม้เตบุตรเตวดาก็ชอบ กำบ่าเก่าแถมกำนึ่ง คนฉลาด อย่าประมาทคนง่าว อันนี้หมายเถิงว่าเฮาเนี่ยเป๋นคนฉลาด เฮาฮู้หมด เฮาฮู้ตันคนหมดอะ เฮาคิดได้หมดอะ เถิงวันนี้วันหน้านี่นะ หัวสมองนี่ใผตึงเต้าเฮาสักคนเนี่ย เฮาจะไปประมาท จะไปประมาทคนง่าว เพราะคนตี้เฮาคิดว่าเปิ้นง่าวเนี่ย เปิ้นอาจจะหลวกนะ เฮาหลวกตังในอะ ปี้น้องต้านผู้ฟัง ดีบ่ดีไปเสียฮู้คนง่าว แถมกำนึ่ง อย่าอวดสูงกว่าป้อและแม่ อย่าอวดแก่กว่าครูบาอาจ๋ารย์ คนผู้ใดปี้น้องต้านผู้ฟัง ถ้าอู้บ่ดีกับป้อกับแม่ กระทำบ่ดีกับป้อกับแม่ ในตี้สุดในวันตังหน้าลูกเต้าของตั๋วเองนั้นน่ะ จะตอบ จะทำตอบ เปิ้นฮ้องว่ามันเป๋นวัฏจักรนี่ บาปบุญคุณและโต้ษ มันจะเวียนกั๋นอยู่หั้นน่ะ เวียนกั๋นอยู่หั้น ใผทำอย่างใดจะได้อย่างนั้น แต่ถ้าเฮามีความกตัญญูกตเวทิตาคุณ ก็เป๋นบุญอย่างมากมายมหาศาล ตี้จะดลบันดาลเฮาประสบความสำเร็จในสิ่งตี้เฮาใฝ่ฝันน่ะ ปี้น้องต้านผู้ฟัง อันนี้ก็เป๋นเรื่องตี้นำมาอู้มาเล่าหื้อฟัง กำบ่าเก่าแถมกำนึ่ง อย่าลืมของเก่า อย่าเมาของใหม่นะ หรือ พอได้ใหม่ก็มาลืมเก่า นี่นะ อันเนี้ยปี้น้องต้านผู้ฟัง คนแต่ก่อนสมัยโบราณแต่ก่อนเนี่ย เปิ้นเล่าสืบต๋ามกั๋นมาว่า โอ้ย มันเถิงบ่ดี บ่ดีแต๊ๆ บ่ดี ลืมของเก่า ไปเมาของใหม่ ได้ใหม่แล้ว ลืมสนิทเลย ลืมของเก่า จักปะปบความตุ๊กข์ยากเดือดร้อน ตี้บ่ดีความฉิบหายจะมาเยือน ปี้น้องต้านผู้ฟัง อันเนี้ยเปิ้นว่าบ่ดีนะ บ่ดีขนาด กำบ่าเก่าแถมกำนึ่ง หลวกคนเดียว บ่เต้าง่าวตึงหมู่ หลวกคนเดียว บ่เต้าง่าวตึงหมู่ กำบ่าเก่าแถมกำนึ่ง ต๋าหันดาย ต๋าหันดาย เหมือนควายหันหญ้า ได้กะผัดไปมาแวดฮั้ว เปรียบได้เหมือนคนเฮา ผู้สูงวัย ผู้สูงอายุเนี่ย ปี้น้องต้านผู้ฟัง โดยเฉพาะถ้าใผมีโรคเบาหวาน ความดันอะหยังเนี่ยเข้ามาแทรก มันเหมือนควายหันหญ้านะ มันกิ๋นบ่ได้ เตียวไปเตียวมาอย่างนั้นน่ะ กิ๋นบ่ได้ ผู้ตี้สูงวัยก็เหมือนกั๋น เนี่ยหยังบ่ได้แล้ว ผ่อบ่ได้มาก มาก กำบ่าเก่าแถมกำนึ่ง ไม้กด เปิ้น โอ้ย ไม้กด เปิ้นเอามาแป๋งขอ เหล็กงองอ เปิ้นเอามาแป๋งเคียว คนกดอย่างเดียวตี้ใจ๊ก๋านอะหยังบ่ได้สักอย่าง ใผตึงบ่เอามาใจ๊ คนกดเนี่ย ปี้น้องต้านฟัง คนบ่ซื่อ คนกดนี่นะ ชอบกิ๋นของเปิ้น อู้ไหนก็มีหั้นนี่เนาะ เปิ้นบ่กิ๋นบ่ใจ๊ คนประเภทเนี้ย ไปตี้ไหนใผก็บ่ใค่ชอบ แต่เปิ้นบ่ว่า เปิ้นบ่อู้ ตี้จริงอะ เปิ้นเหม็นขี้หน้ามัน มันเป๋นคนมีความจริงใจ๋ กิ๋นไหนดีหั้นนะ คันได้กิ๋นกับใผก็ดีกับคนนั้นเนี่ย ปี้น้องต้านผู้ฟัง อันเนี้ยใผบ่ชอบ กำอู้เหมือนผีสอนอะ อู้หลวกฮู้หมด แต่ในใจ๋บ่ซื่อ อันเนี้ยปี้น้องต้านฟัง หื้อระวังคนอย่างเงี้ย กำบ่าเก่าแถมกำนึ่ง เหล็กบ่เหลี่ยมเปิ้นบ่เอาจี คนบ่ดีเปิ้นบ่เอามาใจ๊ คนบ่ดีนี่ใผตึงบ่เอามาใจ๊ แถมกำนึ่ง ผลของกรรม บ่ได้เป๋นไปต๋ามความเจื้อ แต่เป๋นไปต๋ามความจริง กรรมนั้นเที่ยงธรรมอยู่เสมอ และหื้อผลบ่ผิดตั๋ว คนบางคนอาจอยู่เหนือกฎหมาย แต่กฎแห่งกรรมบ่มีใผอยู่เหนือมันได้ ปี้น้องต้านผู้ฟัง กรรมนั้นมีพลัง ฤทธิ์เดชและอำนาจ เหนือสิ่งอื่นใด ปี้น้องต้านผู้ฟัง กรรมนั้นยุติธรรม ถ้าใผทำคนนั้นได้ คนตี้บ่ทำมันก็บ่ไปหา และมันมีก๋านอภัยโต้ษ กรรมคือก๋านกระทำของเฮาเนี่ย ปี้น้องต้านผู้ฟัง กรรมคือก๋านกระทำของตนเอง อู้หื้อเปิ้นฮักยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ มีความหมายว่าก๋านจะหื้อคนอื่นมาฮักเฮาชอบเฮานั้น มันต้องใจ๊เวลา ปี้น้องต้านผู้ฟัง อู้ไปอู้มาเวลาหมดทำแล้ว เวลาหมดละ ปี้น้องต้านผู้ฟัง ป้อหลวงก็มีความจ๋ำเป๋นตี้ขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อทุกคนทุกท่านกิ๋นได้นอนหลับ อยู่สุขสบายมากั๋นกู้คู่กู้คน ขอสวัสดีครับ